근데 나 그 얘기하니까 생각나는데 웃긴 거 있었다? 이제 리즈 선배랑 같은 방이었잖아. 자기 전에 나는 이제 먼저 씻고 잘 준비하고 내 침대에 누워가지고 폰하면서 그냥 있었는데 이제 그때가 이제 리즈 선배가 자기도 잘 준비하려고 뭐 짐 정리하고 이러면서 돌아다니고 있었다? 근데 갑자기 이상한 소리가 들리는 거야. 뭔가 뭔가 이런 소리가 들리는 거예요. 근데 난 그런 게 약간 이제 뭐 유튜브 보거나 이랬을 때 되게 무서운 상황이 생각나는 거야. 문 앞에 누가 있나? 막 이런 거 있잖아. 복도에서 나는 소리라고 생각했어, 나는. 그래가지고 내가 리즈 선배한테 갑자기 내가 진짜 멈칫하고 개정색하면서 이거 뭔 소리야? 이 소리 들려? 이거 뭔 소리야? 내가 이랬다? 근데 리즈 선배 갑자기 개빵 터진 거임. 그래서 왜? 이랬는데 리즈 선배가 자기 숨소리래. 리즈 선배가 비염 때문에 코 막혀가지고 코에서 살짝 그 바람 소리 날 때 있잖아. 그 숨 쉬는 그 타이밍에 이 소리가 났던 거예요. 근데 나는 그게 되게 일정하게 나기도 하고 이래가지고 진짜 문 밖에서 복도에서 나는 무서운 온갖 상상 다 하면서 아니 이거 진짜 뭔 소리야? 저예요. 복도에서 뭐 있는 거 아니야? 이랬는데 리즈 선배가 빵 터져가지고 내 숨소리야 이러면서 웃어가지고